హలో ఫ్రెండ్స్, ఇప్పుడు మనం CPU ఫ్యాన్ నుంచి USB కనెక్షన్ ఏ విధంగా చేయాలో ఒకసారి చూద్దాము. ఫస్ట్ ఒక CPU ఫ్యాన్ తీసుకోవాలి. తీసుకొని దీనికి 4 కనెక్షన్స్ ఉంటాయి. ఇందులో ఈ బ్లాక్ వైరును USBలో ఉన్న బ్లాక్ ఈ రెండింటిని జాయిన్ చేయాలి. అండ్ ఈ విధంగా మనం జాయిన్ చేసుకొని పెట్టుకోవాలి. అండ్ నెక్స్ట్ యూఎస్బిలో ఉన్న రెడ్ వైర్ ఉంటుంది కదా, ఈ రెడ్ వైర్ ఒకటి CPU ఫ్యాన్లో ఉన్న ఎల్లో వైర్, ఈ రెండు కనెక్ట్ చేసుకోవాలి. జస్ట్ ఇట్లా ఈ విధంగా కనెక్ట్ చేసుకుంటే ఈ రెండు అంతే. మిగిలిన వైర్లు ఇట్లా వదిలేసేయండి. వదిలేసి ఇప్పుడు ఒకసారి మనం కనెక్ట్ చేసి చూద్దాము పనిచేస్తుందో లేదో. చూడండి ఫ్రెండ్స్, వర్క్ అవుతుంది కదా. మీ ఇంట్లో ఏదైనా పాతది ఉంటే CPU ఫ్యాన్ కానీ మామూలు క్యాబినెట్లో వేరే ఫ్యాన్ ఉంటుంది, దానికి రెడ్ బ్లాక్ ఉంటుంది, అది మామూలుగా కనెక్ట్ చేసేసుకోవచ్చు. కాకపోతే CPU ఫ్యాన్కి 4 వైర్స్ ఉంటాయి కాబట్టి ఇది ఈ విధంగా కనెక్ట్ చేసుకోవాలి. మనం ఈ ఫ్యాన్ని ల్యాప్టాప్ కింది కానీ దీనికని మనం జనరల్గా యూస్ చేసుకోవచ్చు. వర్క్ అవుతుంది కదా, చూడండి. ఓకేనా? ఓకే ఫ్రెండ్స్, థ్యాంక్స్ ఫర్ వాచింగ్. మీరు కూడా ట్రై చేయండి.